ႁဝ်းမႃးဢဝ်တီႈပၺ်ႇၺႃႇ ဢဝ်တီႈပုတ်ႉထူဝ်း ဢဝ်တီႈဢႃႇၼႃႇပႃႇၼႃႇၼုသတိ ဢဝ်တီႈမရၼႃႇၼုသတိ ဢဝ်တီႈဢရႁင်ႇ ဢရႁင်ႇ ဢဝ်တီႈသမထ တင်းမူတ်း ဢဝ်တီႈတႃႇၼ ဢဝ်တီႈသီႇလၼႆႉ ၼိပ်ႉပၢၼ်ႇၼႆႉ ႁႃတီႈတႃႇၼ သီႇလ သမထ ၽႃႇဝၼႃႇ မႆႈမီးၼႃႇ။ ၼိပ်ႉပၢၼ်ႇၼႆႉ မၼ်းမီးတီႈလႂ်လႃႇၼႆ မၼ်းပဵၼ်ပရမတ်ႉ မၼ်းၵေႃႈ မၼ်းမီးတီႈပရမတ်ႉ မၼ်းပဵၼ်ပရမတ်ႉ မၼ်းမီးပရမတ်ႉ။ ၼိပ်ႉပၢၼ်ႇၼႃႇ ပဵၼ်ၶွင်ပရမတ်ႉလူး မၼ်းၵေႃႈ မၼ်းယူႇတီႈပရမတ်ႉမၼ်း။ ႁဝ်းသမ်ႉတေႁႃၼိပ်ႉပၢၼ်ႇၼႆႉၵေႃႈ ႁႃတီႈပၺ်ႇၺႃႇၼႆႉ မၼ်းမီး။ ဢဝ်ၼမ်ႉလူမ်းၼႆႉ ၶဝ်ႈဝူင်ႈမိူၼ်ၵၼ်။ ႁဝ်းႁႃၼိပ်ႉပၢၼ်ႇၼႆႉ ႁဝ်းတေလႆႈႁႃတီႈပရမတ်ႉ မၼ်းၵေႃႈမီးတီႈပရမတ်ႉ။ မၼ်းမီးတီႈပရမတ်ႉ ႁဝ်းႁႃတီႈမၼ်း ႁဝ်းတေႁဵၼ်းတီႈပရမတ်ႉ ပေႃးႁဵၼ်းတီႈပရမတ်ႉၵေႃႈ ၼိပ်ႉပၢၼ်ႇၵိူတ်ႇၶိုၼ်ႈမႃးတီႈပရမတ်ႉၼၼ်ႉၼႆႉ ႁဝ်းတေႁႃၼၼ်ႉၼႆႉ။ ၼႆႉ ပေႃးဝႃႈဢဝ်ၼမ်ႉၼူမ်းတီႈၸဝ်ႈၼူမ်းဝူဝ်းၼႆႉၼႃႇ ဝူဝ်းၼႆႉ လိၼ်ႉဢွၵ်ႇၼမ်ႉၼူမ်းၼႆႉၼႃႇ ႁဝ်းမႃးဢဝ်တီႈၸဝ်ႈၼူမ်းဝူဝ်း ဢဝ်တီႈၶဝ်ၼူမ်းဝူဝ်းၼႆႉ။ หลวงพ่อบอกว่า ดีที่คณะมหาวิทยาลัยเชียงใหม่มาแอ่วมาหา มหาวิทยาลัยเชียงใหม่นี่เป็นที่อยู่ของคนมีปัญญา ทีนี้ธรรมะที่หลวงพ่อสอนเนี่ย ก็เหมาะสำหรับคนที่มีปัญญา เพราะแค่ที่ปกหนังสือเนี่ย ก็เป็นปริศนา ถ้าคนไม่มีปัญญาก็จะไม่เข้าใจถึงปริศนาอันนี้ ทีนี้ ปริศนาของชื่อที่ตัวหนังสือนั้นว่า การรีดนมจากเขาวัวนะ คนที่พยายามจะหาความสุขคือพระนิพพาน เปรียบเหมือนคนที่พยายามจะไปหาน้ำนมจากแม่วัวนมนะ แต่ถ้าไปทำผิดวิธี คือไปพยายามรีดเอานมที่เขาวัว มันจะได้น้ำนมวัวฉันใด การที่จะได้น้ำนมวัวนั้นมันต้องไปรีดที่เต้านมวัว อย่างพระนิพพานเนี่ย พระนิพพานเนี่ยมันเป็นปรมัตถ์ มันเป็นธรรมชาติแท้ๆ นะ แต่ว่าเอาบัญญัติไปหาเนาะ ไปท่องพุทโธธัมโมสังโฆ ไปทำสมถกรรมฐาน ไปเพ่งเทียน เพ่งน้ำ เพ่งลม เพ่งไฟ เพ่งกสิณ ไปสวดมนต์ ท่องมนต์คาถาต่างๆ อันนั้นมันเป็นเหตุเพื่อจะให้เกิดสมาธิ เพื่อจะให้เกิดเป็นพรหม ไม่ใช่เหตุไปเกิด ให้ไปได้พระนิพพาน พอไปทำอย่างนั้นน่ะ แล้วก็บอกว่าหวังพระนิพพาน หวังพระนิพพาน มันก็เหมือนคนที่พยายามจะไปเอาน้ำนมที่เขาวัวเช่นนั้นนะ เพราะฉะนั้นถ้าจะหาพระนิพพาน นิพพานเป็นปรมัตถ์ ก็ต้องเอาปรมัตถ์ไปหานะ เอาปรมัตถ์หาปรมัตถ์นะ ก็จะเห็นปรมัตถ์ได้ปรมัตถ์เป็นปรมัตถ์ ปรมัตถ์ที่จะไปหานั้นคืออะไร ปรมัตถ์ที่จะไปหานั้นคือปัญญาเนาะ ที่ไปท่องพุทโธธัมโมสังโฆ พองหนอยุบหนอ ท่องสวดเพ่งอะไรต่างๆ เหล่านั้น นั้นเป็นการที่เราไปฝึกจิตให้เป็นสมาธิ ฝึกสมถะนะ ฝึกให้จิตสงบ ซึ่งมันเป็นทางอีกเส้นหนึ่ง ถ้าหากไม่รู้ตัวกลับมาเจริญปัญญานะ มันก็ไม่สามารถจะไปถึงนิพพาน มันจะได้แต่สมาธิเป็นผล แต่ถ้าหากมีปัญญารู้ตัว มาเจริญวิปัสสนา คือเจริญปัญญา เจริญขึ้นไปแล้ว มันถึงจะพาให้ถึงนิพพานได้ เหมือนกับว่า มีคนมาบอก มาชี้ มาแนะว่า เอาที่คุณทำอยู่นั่นน่ะ คุณพยายามจะไปรีดนมที่เขาวัว มันจะไปออกน้ำนมยังไง คุณเอาที่ตรงเต้านมวัวสิ มันจะออกน้ำนม อย่างนี้ เพราะฉะนั้นผู้ที่มาบอกข่าวเรื่องของการปฏิบัติโดยใช้ปัญญานำหน้านั่นน่ะ เพื่อให้ถึงนิพพานน่ะ เหมือนกับมาบอกชี้ว่า เนี่ย ตรงเนี้ย ตรงเต้านมวัวนี่มีน้ำนม จงรีดเอาตรงนั้นเถิด อย่างนี้เนาะ น้ำนมวัวมันต้องออกที่เต้านมวัว ไม่ใช่ออกที่เขาวัวนะ อันนี้เป็นเรื่อง ပုတ်ႉထၽႃႇသႃႇၼႆႉ ၵေႃႈပဵၼ်မႁႃႇဝိတ်ႉထယႃႇလႆး ၶဝ်လႆႈၶဝ်ႈၸႂ်ယူႇၼႃႇ။ ပုတ်ႉထၼႆႉပဵၼ်ဢၼ်လႂ်၊ ၽႃႇၼႆႉပဵၼ်ဢၼ်လႂ်၊ သႃႇၼႆႉပဵၼ်ဢၼ်လႂ်ၼႆႉ လႆႈၶဝ်ႈၸႂ်ယူႇ ဝႃႈပဵၼ်မႁႃႇဝိတ်ႉထယႃႇလႆးလႄႈ။ ပေႃးမႃးၸႂ်ႈမႁႃႇဝိတ်ႉထယႃႇလႆး မႃးၶဝ်ႈၸႂ် ပုတ်ႉထၽႃႇသႃႇၼႆႉ မၼ်းပွင်ႇဝႃႈသင်ဢၼ်ၼႆႉ ႁဝ်းလူႇႁဝ်းတၢၼ်းဝႆႈသႃႇလႆႈ လူႇတဵၼ်းၶဝ်ႈဝႃႇ ပႆလူႇၶိုၼ်ႈၵျွင်းလွင်းမွၵ်ႇ လူႇတၢၼ်းတၢၼ်း မၼ်းၶဝ်ႈၸႂ်ဢၼ်ၼႆႉၵူၺ်းၼႃႇ။ ပေႃးပဵၼ်မႁႃႇဝိတ်ႉထယႃႇလႆးၼႆႉ လီပွင်ႇၸႂ်ဝႃႈ ပုတ်ႉထၽႃႇသႃႇၼႆႉ မၼ်းပဵၼ်ဢၼ်လႂ်ၼႆႉၼႃႇ။ ပုတ်ႉထၸဝ်ႈၼႆႉ မၼ်းပဵၼ်ဢၼတ်ႉတဝႃႇတၼႃႇ။ ပုတ်ႉထၸဝ်ႈၵေႃးတမၼႆႉ ဢၼတ်ႉတဝႃႇတ။ ၽႃႇသႃႇၼႂ်းလူၵ်ႈၼႆႉ မၼ်းမီးယူႇ ၼိုင်ႈ ပုတ်ႉထၽႃႇသႃႇ၊ သွင် ၶရိတ်ႉၽႃႇသႃႇ၊ သၢမ် မူႇႁႃႇမႅတ်ႉ ဢိတ်ႉသလၢမ်ၽႃႇသႃႇ၊ သီႇ ပြႁ်မၼၽႃႇသႃႇ၊ ႁႃႈ ၸုၽႃႇဢေႇၽႃႇသႃႇ၊ ႁူၵ်း ၶရိတ်ႉၽႃႇသႃႇ မီးႁူၵ်းၽႃႇသႃႇ။ ယႂ်ႇတီႈသုတ်းၼႆႉၼႃႇ ဢၼ်ယႂ်ႇတီႈသုတ်း မီးႁူၵ်းၽႃႇသႃႇ။ ၼႂ်းႁူၵ်းၽႃႇသႃႇၼႆႉၼႆႉ ပုတ်ႉထၽႃႇသႃႇၼႆႉၼႆႉ ပဵၼ်ဝႃႇတ ဢၼတ်ႉတဝႃႇတ တႃႇၼ တႃႇၼ သီႇလ ၽႃႇဝၼႃႇ မၼ်းၵဵဝ်ႇၵပ်းလူၺ်ႈ ပုတ်ႉထၽႃႇသႃႇၼႃႇ။ ပုတ်ႉထၽႃႇသႃႇမီးၵေႃႈပဵၼ်မီးယူႇ၊ ပုတ်ႉထၽႃႇသႃႇမႂ်ႇမီးၵေႃႈမီးယူႇၼႃႇ။ ပုတ်ႉထၸဝ်ႈၵိူတ်ႇၶိုၼ်ႈမႃးၵေႃႈ တႃႇၼမီးယူႇ၊ ပုတ်ႉထၸဝ်ႈမႂ်ႇၵိူတ်ႇၶိုၼ်ႈမႃးၵေႃႈ တႃႇၼမီးယူႇ၊ ပုတ်ႉထၸဝ်ႈၵိူတ်ႇၶိုၼ်ႈမႃးၵေႃႈ သီႇလမီးယူႇ၊ ပုတ်ႉထၸဝ်ႈမႂ်ႇၵိူတ်ႇၶိုၼ်ႈမႃးၵေႃႈ သီႇလမီးယူႇ၊ ပုတ်ႉထၸဝ်ႈၵိူတ်ႇၶိုၼ်ႈမႃးၵေႃႈ သမထ ပုတ်ႉထူဝ်း ထမ်ႇမေႃး သင်ႇၶူဝ်း မရၼႃႇၼုသတိ တၢႆယဝ်ႉ ၶဝ်ႈယဝ်ႉ ဢွၵ်ႇယဝ်ႉ ယုပ်ႈယဝ်ႉ ၽွင်းယဝ်ႉ ၼႆႉၵေႃႈမီးယူႇ။ ပုတ်ႉထၽႃႇသႃႇမႂ်ႇၵိူတ်ႇၶိုၼ်ႈမႃးၵေႃႈ မၼ်းၵေႃႈမီးယူႇ။ တႃႇၼ သီႇလ သမထ ၽႃႇဝၼႃႇ သၢမ်ယၢင်ႇၼႆႉ မၼ်းၵဵဝ်ႇၵပ်းလူၺ်ႈ ပုတ်ႉထၽႃႇသႃႇလႄႈ ပုတ်ႉထၽႃႇသႃႇ မၼ်းၵဵဝ်ႇၵပ်းလူၺ်ႈ ဢၼတ်ႉတ ၵဵဝ်ႇၵပ်းလူၺ်ႈ သဵတ်ႈၸႃႇသီႇယၢင်ႇ ယၢင်ႇလဵဝ်ၼႆႉ။ သဵတ်ႈၸႃႇသီႇယၢင်ႇၼႆႉ ဢၼတ်ႉတၼႆႉ ပဵၼ်တူဝ်လဵဝ်ၵၼ်။ หลวงพ่อบอกว่า ทีนี้มาถึงเรื่องของชาวพุทธ พุทธภาษานี่แปลว่าชาวพุทธเนาะ คำว่าชาวพุทธ ชาวพุทธเนี่ย ถ้าไปถามคนทั่วไปเนี่ย อาจจะหาคนตอบได้ยากหน่อย แต่ชาวคณะมหาวิทยาลัยเชียงใหม่นี่น่าจะตอบได้ว่าความเป็นชาวพุทธนี่หมายความว่าอย่างไรเนาะ คำว่าชาวพุทธเนี่ย มันไม่ได้หมายถึงว่ารู้จักการให้ทาน รักษาศีล การเจริญสมถะภาวนา สวดมนต์ ท่องบทคาถา ไหว้พระอะไรต่างๆ แล้วจะเป็นชาวพุทธ เพราะว่าความที่ให้ทาน รักษาศีล เจริญภาวนาเนี่ย มันมีอยู่ในทุกศาสนา ทุกชาติ ทุกศาสนา มีมาก่อนพุทธเจ้าเนาะ มีศาสนาใหญ่ๆ ในโลกหกศาสนา ศาสนาพราหมณ์ ศาสนามุสลิม ศาสนาคริสต์ ศาสนายิว ศาสนา พราหมณ์ อิสลามเนาะ แล้วก็มีอะไรอีกศาสนาหนึ่งนะ ทั้งหมดหกศาสนาใหญ่ๆ ในโลกเนี่ย ทั้งหมดนี้เขาก็จะสอนในเรื่องของทาน ศีล สมถะภาวนาต่างๆ เหล่านี้ แต่พระพุทธเจ้าน่ะ ท่านสอน พระพุทธเจ้าเป็นอนัตตวาทะ ท่านกล่าวเรื่องอนัตตา กล่าวเรื่องของความไม่มีตัวตน ไม่ใช่ตัวตน ไม่มีอะไรเป็นของเรานะ เป็นอนัตตาทั้งนั้น ท่านกล่าวเรื่องอย่างนี้นะ ไม่มีพุทธเจ้าเกิดขึ้น เรื่องอนัตตาจะไม่มีใครสอน ศาสนาอื่นไม่สอน ไม่มีใครสอนเรื่องอนัตตานะฮะ สอนเรื่องทาน เรื่องศีล เรื่องภาวนา เรื่องสวดมนต์ อะไรต่างๆ เหล่านี้สอน แล้วก็มีสอนมาแต่ก่อนพุทธเจ้า เพราะฉะนั้นถ้าไม่มีพุทธเจ้าเกิดขึ้น อนัตตวาทะ การสอนเรื่องอนัตตาไม่มี แต่เมื่อมีพุทธเจ้าเกิดขึ้น ถึงมีการสอนเรื่องอนัตตา ดังนั้นคำว่าอนัตตาเนี่ยนะ มันจึงเป็นความหมายของตัวพุทธศาสนา ใครเป็นชาวพุทธและไม่รู้จักอนัตตา ไม่รู้จักการทำให้เห็นอนัตตา อันนั้นก็ยังไม่ใช่ชาวพุทธเนาะ ถ้ารู้จักอนัตตาแล้วก็เป็นชาวพุทธ ทำยังไงถึงจะรู้จักอนัตตานั่นน่ะ ก็ต้องมาศึกษา คำว่าอนัตตานั่นน่ะ มันคือสิ่งที่พระพุทธเจ้าค้นพบ ที่เรียกว่าอริยสัจสี่นั่นเอง อริยสัจสี่ถ้าว่ารวมลงไปแล้ว มันก็ไปรวมที่อนัตตาตัวเดียว ธรรมะทั้ง 84,000 พระธรรมขันธ์ เมื่อว่ารวมแล้วมันอยู่ที่อนัตตาตัวเดียว ถ้าค้นพบอนัตตาก็พบธรรมทั้งหมดทั้ง 84,000 พระธรรมขันธ์ ดังนั้นความเป็นชาวพุทธนั้นก็คือผู้ที่รู้จักสิ่งที่พระพุทธเจ้าทรงค้นพบ สิ่งที่พระพุทธเจ้าค้นพบสรุปแล้วก็คืออนัตตา ชาวพุทธก็คือผู้ที่รู้จักอนัตตา และสามารถค้นคว้าเข้าถึงความเป็นอนัตตาได้ ပုတ်ႉထၼႆႉဝႃႈ ၵႂၢမ်းၽႃႇသႃႇထႆးယႂ်ႇမၼ်းၼႃႇ လူႉမေႃၼႆႉ လူႉဢႃႇလႆဢႃႇ လူႉဝႃႈၶၼ်ႇထႃႇၼႆႉပဵၼ်တုၵ်ႉ တီႈႁူဝ်တေႃႇပၢႆတိၼ်ၼႆႉပဵၼ်တုၵ်ႉ ပဵၼ်တုၵ်ႉၶသဵတ်ႈၸႃႇတူဝ်လဵဝ်ၼႃႇ ပဵၼ်တုၵ်ႉၶသဵတ်ႈၸႃႇ လူႉ မေႃလႄႈ မေႃလႄႈ ဢေႃႈ တုၵ်ႉၶသဵတ်ႈၸႃႇ မၼ်းလုၵ်ႉတီႈလႂ်မႃးၼႆႉ မၼ်းလုၵ်ႉတီႈဢတ်ႉတ လဝ်မႃး လဝ်မႆႈမီးၵေႃႈ တုၵ်ႉၵေႃႈမႆႈမီး လဝ်ၼႆႉၵိူတ်ႇၶိုၼ်ႈမႃးၼႆႉၵေႃႈ မီးလဝ်ၵေႃႈမီးတုၵ်ႉ မီးလဝ်ၵေႃႈမီးထဝ်ႈ မီးထဝ်ႈၵေႃႈမီးၵႄႇ မီးထဝ်ႈၵေႃႈမီးၸဵပ်း မီးလဝ်ၵေႃႈမီးတၢႆ မီးထဝ်ႈလဝ်ၵေႃႈမီးဢၼ်ၵိူတ်ႇ ၵိူတ်ႇ ၵႄႇ ၸဵပ်း တၢႆ သီႇယၢင်ႇၼႆႉ မၼ်းလုၵ်ႉတီႈလဝ်မႃး မၼ်းလဝ်မႆႈမီးၵေႃႈ မၼ်းမႆႈမီးၼႃႇ။ လူႉ မၼ်းပဵၼ်လဝ် ဢေႃႈ ဢၼ်တုၵ်ႉၼႆႉ မၼ်းပဵၼ်လဝ်ၼေႃႈၼႆႉ မေႃၼႆႉ မေႃဝၢင်းပႅတ်ႈသေတုၵ်ႉ မေႃဝၢင်းပႅတ်ႈသေတုၵ်ႉ မေႃလပ်းၽွၼ်းသုၵ်ႉ ၽွၼ်းသုၵ်ႉပဵၼ်ဢႃႇလႆ ပဵၼ်ၼိရေႃးထ ႁဵတ်ႇတုၵ်ႉပဵၼ်ဢႃႇလႆ ပဵၼ်တုၵ်ႉၶ ၼႆႉ မေႃဝၢင်းပႅတ်ႈႁဵတ်ႇတုၵ်ႉ မေႃလပ်းၽွၼ်းသုၵ်ႉ ဢၼ်ၼႆႉပဵၼ်ၼႃႇ ပုတ်ႉထသဵတ်ႈၸႃႇ ပုတ်ႉထ ၸႅင်ႈလႅင်းၼႆႉ မၼ်းမီးဢၼ်လပ်ႉမၼ်း ဢၼ်ႁႄႉ ဢၼ်ၵၢၵ်ႇမၼ်း ၸႅင်ႈၸႅင်ႈလႅင်းလႅင်း ပွင်ႇၸႂ်လႅင်းၸႂ် ပဵၼ်ပုတ်ႉထၽႃႇသႃႇ ႁူႉမေႃၸႅင်ႈလႅင်း တီႈၵတ်းယဵၼ် တီႈၵတ်းယဵၼ် ၼိပ်ႉပၢၼ်ႇ ၼိရေႃးထ။ หลวงพ่อว่า พุทธภาษาหรือชาวพุทธเนี่ย หมายความว่าอย่างไรนะ ในทางปฏิบัติ ชาวพุทธนั้นหมายความถึงผู้ที่รู้และทำเป็นในการที่จะทำตนเองให้เข้าถึงความสุขสงบเย็น คือนิโรธะหรือนิพพาน ที่ว่ารู้นั้นรู้อะไร รู้ว่าขันธ์ห้าร่างกายตั้งแต่หัวถึงเท้าเนี่ยมันเป็นก้อนทุกข์กองทุกข์ มันเป็นทุกข์ทั้งนั้นเลย รู้อันที่สอง รู้ว่าเหตุที่มันมาทุกข์อย่างนี้ เพราะมีความเห็นผิดว่าเป็นเราเป็นตัวเป็นตน หรือเห็นเป็นอัตตาน่ะ เป็นเหตุเนาะ อันนี้เรียกว่ารู้ ทีนี้ทำเป็น ทำเป็นยังไง ทำเป็นคือทำ รู้จักการวางเหตุทุกข์ คือวางความเป็นอัตตาตัวตนให้ได้นะ แล้วก็ทำเป็นในการที่จะรับเอาผลสุขเนาะ เมื่อวางเหตุทุกข์ได้นะ ผลทุกข์มันก็ดับ สิ่งที่เหลือก็คือผลสุข เมื่อผลสุขเกิดขึ้นก็รู้จักรับเอาผลสุข ผลสุขก็คือนิโรธะหรือนิพพาน อันผลสุขนั้นไม่ต้องถามหา ถ้าวางเหตุทุกข์ได้แล้ว ผลทุกข์มันดับ ผลสุขมันรออยู่ด้วยตัวของมันเองโดยธรรมชาติ อันนี้ถ้าหากว่ารู้อย่างนี้ ทำได้อย่างนี้ อันนี้แหละคือผู้ที่เรียกว่าชาวพุทธ พุทธะนี่แปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน ที่เราแปลในภาษาไทยเรา ความที่ได้เข้าถึงสภาวะที่เป็นสุขอย่างยิ่งอย่างนี้ เป็นพุทธะอย่างนี้แหละ เป็นผู้รู้ ผู้ตื่น ผู้เบิกบานอย่างนี้แหละ เรียกว่าชาวพุทธเนาะ ႁဝ်းပဵၼ်ပုတ်ႉထၽႃႇသႃႇယဝ်ႉ ပေႃးပိူၼ်ႈထၢမ်ႁဝ်းၼႆ သူပဵၼ်ပုတ်ႉထၽႃႇသႃႇ ဝႃႇတ ပုတ်ႉထသူ မီးဝႃႇတဢၼ်လႂ် မီးလၢႆးၵျၢင်ႉလၢႆးၵမ် တႃႇတီႈၵမ်ဢၼ်လႂ် လၢႆးလၢတ်ႈလၢႆးႁေႃးလၢႆး သင်ႇသွၼ်သုင်မႃးဢၼ်လႂ်ၼႆ ႁဝ်းတေလႆႈပွင်ႇၸႅင်ႈလႅင်းၸႂ်ဝႆႉၼႃႇ။ ပေႃးႁဝ်းပွင်ႇၸႅင်ႈလႅင်းၸႂ် ႁဝ်းၶိုၼ်ႈၵျွင်း ဝႆႈၽြႃးၸဝ်ႈ ဝႆႈတူႉၸဝ်ႈ ဝႆႈထၢတ်ႈ ဝႆႈၸေႇတီႇ ၼႃႇ ႁဝ်းပွင်ႇဢၼ်ၼႆႉၵေႃႈ မႆႈၸႂ်ၼႃႇ။ ပုတ်ႉထၽႃႇသႃႇၼႃႇ မၼ်းလႆႈပွင်ႇဢၼတ်ႉတဝႃႇတၼၼ်ႉၼႃႇ ပွင်ႇၸႂ်ဝႃႈ ဢၼတ်ႉတ ၶၼ်ႇထႃႇၸိၵ်းႁူဝ်တေႃႇပၢႆတိၼ်ၼႆႉ မီးသင် မီးဢၼတ်ႉတတူဝ်လဵဝ်ၼႃႇ မီးဢၼတ်ႉတလဵဝ် မၼ်းဝၢင်းၶပ်ႉလႆႈၼၼ်ႉၼႃႇ။ မႂ်းႁႂ်ႈထဝ်ႈၵေႃႈထဝ်ႈ မႂ်းႁႂ်ႈၵႄႇၵေႃႈၵႄႇ မႂ်းႁႂ်ႈၸဵပ်းၵေႃႈၸဵပ်း မႂ်းႁႂ်ႈတၢႆၵေႃႈတၢႆ မႂ်းႁႂ်ႈၵိူတ်ႇၵေႃႈၵိူတ်ႇ ပဵၼ်ၶွင်ဢၼတ်ႉတမၼ်းမူတ်းၼၼ်ႉၼႃႇ။ ၵိူတ်ႇၼၢဝ်လွၼ်ႉၶိုၼ်ႈမႃး မႂ်းႁႂ်ႈလွၼ်ႉၵေႃႈလွၼ်ႉ မႂ်းႁႂ်ႈၼၢဝ်ၵေႃႈၼၢဝ်ၼႆ ပဵၼ်ဢၼတ်ႉတမၼ်းမူတ်း။ မီးဢၼတ်ႉတတူဝ်လဵဝ် ပွင်ႇၸႂ်ဝႃႈ ဢူဝ်ႈ ပုတ်ႉထၽႃႇသႃႇၼႆႉ ပဵၼ်သင် ပဵၼ်ဢၼတ်ႉတဝႃႇတၼႆႉ ႁႂ်ႈၶဝ်ႈၸႂ်ၼႆႉ။ ถ้ามีคนมาจากที่อื่น ชาติศาสนาอื่นมาถาม ว่าคุณเป็นชาวพุทธใช่ไหม ถ้าคุณเป็นชาวพุทธ พระพุทธเจ้า ศาสดาของคุณน่ะ สอนเรื่องอะไรนะ ท่านค้นพบอะไร ท่านสอนเรื่องอะไร ท่านให้ทำอะไร ให้ปฏิบัติอย่างไร ถ้าเราตอบไม่ได้ ก็อายเขา แต่ว่าคำตอบนั้นง่ายมาก หลวงพ่อบอก พุทธเจ้าของเราท่านสอนเรื่องอนัตตา ถ้าเรารู้จักเรื่องของอนัตตานะ นั่นคือคำตอบที่เป็นคำสอนนะ ที่เป็นสิ่งที่ค้นพบ ที่พุทธเจ้าทรงค้นพบ ความเป็นอนัตตา หรืออนัตตวาทะเนี่ย เป็นวาทะหรือเป็นคำพูดของพระพุทธเจ้ามาโดยตลอด เพราะฉะนั้นถ้าหากเราจะพิสูจน์ว่ามันเป็นอนัตตาอย่างไรเนี่ย เราก็สามารถจะอธิบายให้คนอื่นเขาฟังได้ ถ้าคุณว่ามันเป็นของเรา ชีวิตนี้มันเป็นของเรา ถ้าเป็นของเราแล้วเราบอกมันสิ อย่าแก่ อย่าเจ็บ อย่าตาย นะ อย่าเกิด นะ เราก็ต้องห้ามมันได้ แต่อันนี้มันเป็นอนัตตา มันไม่ใช่ของเรา เราถึงห้ามมันไม่ได้ เวลามันเจ็บขึ้นมาบอกว่าหายเดี๋ยวนี้ เวลามันสบายบอกว่าอยู่กับฉันนานๆ อย่าหายไป นะ ให้อยู่กับฉันนานๆ ทำได้ไหม บังคับมันได้ไหม นะ เวลาร้อนๆ ขึ้นมา บอกให้เย็นสบายเดี๋ยวนี้ เวลามันหนาว ก็บอกว่าให้อุ่นเดี๋ยวนี้เนี่ย ทำได้ไหม มันทำไม่ได้ มันเป็นอนัตตา เพราะมันไม่ใช่ของเรา เราไปสำคัญผิดว่าเป็นของเรา พยายามจะบังคับให้มันเป็นไปอย่างใจเรา ทั้งๆ ที่มันบังคับไม่ได้ ความทุกข์จึงเกิดขึ้น อันนี้แหละคือสิ่งที่เราสามารถจะพูดบอกเขาแล้ว แล้วก็ให้เขาพิสูจน์ได้ทันทีทันใดตรงนั้นเลย นี่คือคำสอนของพระพุทธเจ้า พุทธเจ้าเป็นอนัตตวาทะ ชาวพุทธทั้งหลายก็คือผู้ที่รู้เรื่องอนัตตาดีนั่นเอง และประพฤติปฏิบัติตนจนเข้าถึงความเป็นอนัตตา มีความเห็นถูกต้องขึ้นมา ပေႃးပဵၼ်ၵူၼ်းပုတ်ႉထၽႃႇသႃႇၼႆႉၵေႃႈ ႁဝ်းပဵၼ်ၵူၼ်းဢၼတ်ႉတဝႃႇတၼႃႇ။ ၵူၼ်းၶဝ်ႈၸႂ် ဢဝ်ၶဝ်ႈၸႂ်ဝႃႈ ဢၼတ်ႉတၼႆႉ ၶၼ်ႇၸိၵ်းႁူဝ်တေႃႇပၢႆတိၼ်ၼႆႉ မၼ်းမီးဢၼ်လႂ် မီးဢၼတ်ႉတတူဝ်လဵဝ်ဝႆႉ မၼ်းၸႂ်ႈၶွင်ႁဝ်းၼႆႉ ႁဝ်းၶဝ်ႈၸႂ်ၼႆႉ ႁဝ်းၵေႃႈပဵၼ်ၵူၼ်းပုတ်ႉထၽႃႇသႃႇ။ ပေႃးၶဝ်ႈၸႂ်ဢၼတ်ႉတ ႁဝ်းပဵၼ်ၵူၼ်းပုတ်ႉထၽႃႇသႃႇၼႆႉ ၼိပ်ႉပၢၼ်ႇၼႆႉ မၼ်းဢဝ်ဢၼ်လႂ်ပႆၵႂႃႇၼႆႉ မၼ်းဢဝ်ဢၼတ်ႉတသေ ၶဝ်ႈပႆၼိပ်ႉပၢၼ်ႇၼႃႇ။ ဢၼတ်ႉတၼႃႇ မၼ်းပဵၼ်သမႃႇတိတ်ႉထိ မၵ်ႉဢင်ႇၵႃႇ ပဵၼ်ဢၼတ်ႉတ ဢၼတ်ႉတဝႃႇတၼႆႉ သမႃႇတိတ်ႉထိၼၼ်ႉၼႃႇ။ မိတ်ႉသႃႇတိတ်ႉထိ မၼ်းပဵၼ်ဢတ်ႉတဝႃႇတ သမႃႇတိတ်ႉထိ ပဵၼ်သင် ပဵၼ်ဢတ်ႉတဝႃႇတၼေႃႈ။ ႁႂ်ႈပေႃးၶဝ်ႈၸႂ်သွင်ဢၼ်ၼႆႉၼေႃႈ။ ဢတ်ႉတဝႃႇတၼႆႉ ဢဝ်ပႆထွင်ႈထဵဝ်ႈၼႂ်းလေႃးၵလူၵ်ႈတင်းမူတ်း 30 ၽူႇမိၼႆႉၼႃႇ။ ဢၼတ်ႉတၼႆႉ ဢွၵ်ႇ 30 ၽူႇမိ ဢွၵ်ႇ 30 ၽူႇမိၼႆႉ ပဵၼ်ဢၼတ်ႉတၼႆႉ မီးသွင်တူဝ်ၼႆႉၼႃႇ။ ပေႃးၶဝ်ႈၸႂ်သွင်တူဝ်ၼႆႉၼႆၵေႃႈ ႁဝ်းၵေႃႈမူတ်းပႆယဝ်ႉ ၼိပ်ႉပၢၼ်ႇၼႃႇ။ ความเป็นชาวพุทธก็คือรู้จักอนัตตานั่นเอง ถ้าว่าโดยสรุป ทีนี้อนัตตาเนี่ย มันเป็นการ เมื่อเข้าใจแล้วเนี่ย มันทำให้พ้นจากโลก ไม่ต้องเวียนว่ายตายเกิด แต่ในทางตรงข้าม อัตตวาทะ คือการพูดเรื่องอัตตา อะไรก็ของเรา ของเราทั้งหมดน่ะ เป็นความรู้ที่จะทำให้เวียนว่ายในวัฏสงสารอย่างเนี้ย 31 ภพภูมิที่เขาเขียนไว้เนี่ย ถ้าเรามีความเห็นผิดเป็นอัตตาเป็นตัวตนเนี่ย เราจะต้องเวียนว่ายตายเกิดอย่างเงี้ย ขึ้นขึ้นลงลง จากนรกขึ้นไปสวรรค์ไปพรหม ขึ้นขึ้นลงลงอยู่อย่างนี้ อันนี้เป็นเรื่องอนัตตา อนัตตวาทะ เรื่องอัตตา เรื่องอัตตวาทะ ถ้าเป็นอนัตตาที่เป็นคำสอนพระพุทธเจ้าแล้ว เราจะพ้นจากความเวียนว่ายตายเกิด ဢၼ်ပုတ်ထၸဝ်ႈ ၵိူတ်ႇၶိုၼ်ႈမႃးၼိူဝ်လေႃးၵလူင်ၼၼ်ႉၼႆႉ ၵိူတ်ႇၶိုၼ်ႈမႃး ႁႂ်ႈမၼ်းပွင်ႇသင်လႃႇၼႆႉ ႁႂ်ႈၶဝ်ႈၸႂ်ၼႃႇ။ ပုတ်ႉထၸဝ်ႈ ၵိူတ်ႇၶိုၼ်ႈမႃးၼိူဝ်လေႃးၵလူင်ၼႆႉၼႆၸိုင် တႃႇတေမႃးဢဝ်သတ်ႉတဝႃႇၶဝ် ဢွၵ်ႇပူၼ်ႉ31 ပုင်ႇမီးၼၼ်ႉ ဢဝ်ၵႂႃႇတီႈၼိပ်ႉပၢၼ်ႇ သၢင်ႈၼွၵ်ႈ31 ပုင်ႇမီးၼၼ်ႉ ပဵၼ်ၼိပ်ႉပၢၼ်ႇၵတ်းယဵၼ်ၼႃႇ။ တႃႇတေမႃးဢဝ်ၵႂႃႇၵႃႈၼၼ်ႉ တီႈၼိုင်ႈတီႈလဵဝ်ၼႃႇ။ တႃႇတေ ပုတ်ႉထၸဝ်ႈၼႆႉ တေမႃးဢဝ်ႁႂ်ႈႁဝ်းၵိူတ်ႇတၢႆ ၵိူတ်ႇတၢႆၼႆႉ မီး31 ပုင်ႇမီးၼႆႉ ဢမ်ႇၸႂ်ႈၼႃႇ။ ပုတ်ႉထၸဝ်ႈ ဢဝ်ႁႂ်ႈႁဝ်းၵိူတ်ႇပူၼ်ႉ31 ပုင်ႇမီး တီႈဢမ်ႇၵိူတ်ႇဢမ်ႇတၢႆၼၼ်ႉၼႃႇ။ပဵၼ်ဢၼ်ၼၼ်ႉ ဢၼ်ၼႆႉ ပွင်ႇၵွင်ႈၸႂ်ဝႃႈ ပုတ်ႉထၸဝ်ႈၼႆႉ ဢဝ်ၵူဝ်းၵႂၢႆႇပိုင်ႈဢိင်သင် ဢဝ်မၼ်းၼႆႉသင်မၼ်းလႃႇၼႆ ဢဝ်လွင်ႈမႃး မၼ်းပဵၼ်မေႃ ဢဝ်ႁဝ်းဢွၵ်ႇပူၼ်ႉ သမ်ႇသရဝတ်ႉတုၵ်ႉၶ 31 ၽူမ်ႇမိ ႁွတ်ႈထိုင်ဢႃႇတိ ဢမ်ႇထဝ်ႈ ဢမ်ႇပဵၼ် ဢမ်ႇတၢႆၼၼ်ႉၼႆႉ ႁဝ်းၸင်ႇဝႆႈသႃပိုင်ႈဢိင် ဢႃးၵူဝ်းမၼ်းၼႆႉ ႁႂ်ႈၶဝ်ႈၸႂ်ၵၼ်ၼၼ်ႉ။ ပေႃးၶဝ်ႈၸႂ်ပွင်ႇၸႂ်ၵၼ်ယဝ်ႉၼႆ ႁဝ်းပဵၼ်ၵူၼ်းပုတ်ႉထၽႃႇသႃႇ၊ ပေႃးပဵၼ်ၵူၼ်းပုတ်ႉထၽႃႇသႃႇ ႁဝ်းဢမ်ႇမေႃၵႂႃႇၼိပ်ႉပၢၼ်ႇၵတ်းယဵၼ်။ เมื่อเห็นอนัตตาแล้ว ใครที่เห็นอนัตตานั่นแหละคือพบทางที่จะเดินเข้าสู่พระนิพพานนะ เมื่อกี้ผมลืมแปลไป ทีนี้ พระพุทธเจ้าเกิดขึ้นมานี่เพื่ออะไร พระพุทธเจ้าเกิดขึ้นมานั้นมีพระประสงค์อย่างเดียว คือเพื่อมารื้อขนสัตว์โลก พาพวกเราทั้งหลายเนี่ย ให้ข้ามพ้นวัฏสงสาร ความเวียนว่ายตายเกิดทั้ง31 ภพภูมินี้ นี่คืองานของพระพุทธเจ้า ไม่มีงานอื่นนะ เพราะฉะนั้นเมื่อเราทั้งหลายได้รู้ว่าพระพุทธเจ้ามาเพื่อโปรดเมตตาเรา ให้ข้ามพ้นจากความเวียนว่ายตายเกิดในภพภูมิต่างๆ ไม่ต้องตายไม่ต้องเกิดอีก พระคุณของท่านนั้นยิ่งใหญ่นัก เราถึงได้กราบไหว้เคารพบูชาท่าน อย่างนี้จึงได้ชื่อว่าเป็นชาวพุทธที่มีสติปัญญานะ ไหว้ด้วยคุณความเมตตาของพระพุทธเจ้าที่จะพาเราให้พ้นจากความเวียนว่ายตายเกิดใน31 ภพภูมิดังที่กล่าว ဢေႃႈၶႃႈ။ ธรรมบรรยายพอเป็นสังเขปนะ ၶႂ်ႈထွမ်ႇၼမ်ၼမ်ၼႆႉ မွၵ်ႇၶဝ်မိူဝ်းၵဵင်းမႆႇဝႆႉၼႆႉ။ ถ้าอยากฟังเยอะๆ ก็นิมนต์ไปสอนที่เชียงใหม่สิ จะได้มีเวลาคุยกันนานๆ เป็นธรรมะโดยสังเขปเนาะ ไป ลา